心痛，身后尾白晚上。讲到眉晚霜就梗系夜晚用啦，佢嘅特点系可以三日去黄气，七日收毛孔。佢同时可以做到去斑、美白、去皱。啱啱开始用嘅时候咧，就建议连续用十日嘅，咁跟住开始见到白里透红嘅效果啦，就开始隔晚用。其实佢仲有另外一个名字就系叫做代谢晚霜，因为佢可以加速翻我哋皮肤嘅新陈代谢，所以当你见到效果之后，就可以开始隔梳嚟用啦。一個 product 是非常之濃縮的，你見到一支其實是 15ml 的 size， 咁一粒黃豆的份量咧就可以搽勻全面噶啦，輕輕推開佢，跟住咧可以輕輕戴埋眼鏡個位置啦。咁我哋咧就建議配合埋我哋嘅唇釀上一齊用，個效果會非常之靚。咁一個晚霜咧，佢係利用咗兩個科技嘅，第一個就係毫微科技啦。即是它的分子是小到十億分之一米，可以直達真皮層。第二個就是發放系統，利用了碳水化合物包住啲養分，在24小時之內分段發送給皮膚。我提一提大家，在用完一個晚霜之後，第二朝出街之前要擦翻防曬啊！